양북 땅에 피는 꽃이. 아이고, 진짜. 장승진. 산첩첩, 물이 겹겹. 양북 땅에 피는 꽃은 피보다 더 붉어. 산림탈엔 사시사철 꽃새가 우네. 1951년 6월부터 12월 말까지 토솔산, 대우산, 백석산 가치로 단장의 능선에서 피의 능선에서 번치볼 군지에서 일몰을 고지해서 죽거나 실종된 군인들만 28,300여 명 참혹했던 전투의 함성과 아우성 넘쳐 흐르던 피에 지금도 바람 속에 흙 속에 묻혀 사정없이 꽃대를 밀어 올리네. 지옥 같던 보성 속 어머니 어머니 My heart breaks, heart breaks. 안전한 전류도 전설이 되고 아군도 전군도 유엔의 깃발 아래 바다를 건넌 푸른 눈의 군인들도 하늘에 올라 비로 바람으로 때론 폭설로 그날의 치열함을 전할 뿐이네. 소신들의 땅 불 한 폭이 꽃 한 송이 예사로 보지 말게 그리고 잊지 말게 오늘의 자유엔 피가 묻어 있으며 평화의 미소엔 숭고한 희생의 눈물이 있었음을. 신화가 태어난 땅 양구를 지날 때 피보다 더 붉은 꽃을 보거든 영원히 피었다 생각하리라. 바쁜 걸음 멈추고 잠시 고개 숙여 경의를 표해 주리나. 감사합니다.